జై సేవ నేడు ఇది సభ ఇరవాల్ భారతకే మేము మా ధర్మ అంతరించమంత కాబట్టి నేడు ధర్మతో చేతకియం లాసినే ఏదు సభ ఇరవల్ ఆత భారతకే నేడు నాట్ చైత మహినా ఇతకి మావ నాకనాగా కాళీ కంకలి బయ్యన పూజ కీంతాడు బతి ఇది కాళీ కంకలి బయ్యన పూజ ಬೋರಿ వెంబలిసిలో వానకి కొర చేంజ్ కాతా అవాలి జరిగినంతటు అని హానే నాటుంది గాబురాకి బస్కైతే నారుదంత ఫస్ట్ గాబురాకి ఉత్సకజనే నారుదంత హానే నారుడ్నకే కాళీ కంకలి బయ్యన ఉంది మఠ మనంತ ಮತ್ತೆ ಮಠ ಲಿಹವ ಸಂಜೆ ಬತಲಾಸರ ಮಂತತಿಕೆ ಇದು ಕಾಲಿ ಕಂಕಲಿ ಬಯ್ಯ ಬತ್ ఇన్వాల్ మొత్తం మరడు గోలే మాసరం అంటారు కాబట్టి సెలబతి మరటు ఈ మావ ధర్మహీన గోలేమంత మన శాలి చైత మహిన తన జన్మ దివస్ కాబట్టి నేడు పాండికొపర్ లింగ గురున సటి మహిన పునకున్ కుడుతో అని అగి నోడు రాయతాడు జమ్ముబాయి పూస్ నకున్ కుడతా అని కాలి కంకలి బయ్యే చైత మహినత పునకున్ కుడతా అదే లాసి మరటి మా జాతికి పోచింది కీవకే ನಾಡಿದ ಭೂಲೆ ಮಾಂತೇನೆ నేను వేడికిత కొడుతెరూరు నేను మా జాతికి బతాయి కమిసిల్లే బతి టావసిల్వ సంజి దుసర ధర్మంగా సంజయమంతే ఈ పేరు కొని సొటికేసి నేను సత్యయుగ్ నాకు కొడుతూ దోపరయుగ్ నాకు కొడుతూ ఆ చుగురా పూజ చేశారు భారతకే మాకేదైనా చరిత్ర టావసిల్లే నేడు మా ధర్మ మన మాయన పూజకి ధర్మ ఆయో